咩水果唔識打字？識打字。Lots of them apples。香蕉，香蕉點解咧？因為打字蕉。哎呀，好難啊 Which part of your body is late all the time? 肚臍。啊！Who invented that? Like who? Adam，哎呀，學生最怕食咩魚？食咩魚啊？鹹魚啊？東星斑，點解咧？東星斑，唔升班啊！東式。你的手機為什麼它去看牙醫為什麼去看？為什麼手機去看牙？你的手機為什麼要看牙醫？ ？Yeah，手機壞了。不知道。它有藍牙。哦，花店賣花，電器鋪賣電器，教堂賣咩？唔知啊。賣吉。